사무엘상 23장 1절부터 18절까지의 말씀을 통하여서 하나님 주여 오늘 우리에게 이 한 달을 시작하는 새날에 주시는 말씀을 듣고 살아가는 이 하루가 되게 해달라고 고백하며 나가겠습니다. 사무엘상 23장 1절부터 18절까지의 말씀을 제가 개역 개정 성경으로 읽어드릴 때 주님의 오늘 살아계신 말씀을 들을 수 있길 바랍니다. 사람들이 다윗에게 전하여 이르되 보소서 블레셋 사람이 그일라를 쳐서 그 타작마당을 탈취하더이다 하니 이에 다윗이 여호와께 묻자와 이르되 내가 가서 이 블레셋 사람들을 치리이까 여호와께서 다윗에게 이르되 가서 블레셋 사람들을 치고 그일라를 구원하라 하시니 다윗의 사람들이 그에게 이르되 보소서 우리가 유다에 있기도 두렵거든 하물며 그일라에 가서 블레셋 사람들의 군대를 치는 일이리까 한지라 다윗이 여호와께 다시 묻자온대 여호와께 대답하여 이르시되 일어나 그일라로 내려가라 내가 블레셋 사람들을 내 손에 넘기리라 하신지라 다윗과 그의 사람들이 그일라로 가서 블레셋 사람들과 싸워 그들을 크게 쳐서 죽이고 그들의 가축을 끌어오니라 다윗이 이와 같이 그일라 주민을 구원하니라 아히멜렉의 아들 아비아달이 그일라 다윗에게로 도망할 때 손에 에봇을 가지고 내려왔더라. 다윗이 그일라에 온 것을 어떤 사람이 사울에게 알리매 사울이 이르되 하나님이 그를 내 손에 넘기셨도다. 그가 문과 문빗장이 있는 성읍에 들어갔으니 갇혔도다. 사울이 모든 백성을 군사로 불러 모으고 그일라로 내려가서 다윗과 그의 사람들을 애워싸려 하더니 다윗은 사울이 자기를 해하려 하는 음모를 알고 제사장 아비아달에게 이르되 에봇이 이리로 가져오라 하고 다윗이 이르되 이스라엘 하나님 여호와여 사울이 나 때문에 이 성읍을 머뢰라고 그일라로 내려오기를 꾀한다함을 주의 종이 분명히 들었나이다. 그일라 사람들이 나를 그의 손에 넘기겠나이까? 주의 종이 들은 대로 사울이 내려오겠나이까? 이스라엘의 하나님 여호와여 원하건대 주의 종에게 일러 주옵소서 하니 여호와께서 이르시되 그가 내려오리라 하신지라 다윗이 이르되 그일라 사람들이 나와 내 사람들을 사울의 손에 넘기겠나이까 하니 여호와께서 이르시되 그들이 너를 넘기리라 하신지라 다윗과 그의 사람 600명가량이 일어나 그일라를 떠나서 갈 수 있는 곳으로 갔더니 다윗이 그일라에서 피한 것을 어떤 사람이 사울에게 말하며 사울이 가기를 그치니라 다윗이 광야의 요새에도 있었고 또 십광야 산골에도 머물렀으므로 사울이 매일 찾되 하나님이 그를 그의 손에 넘기지 아니하시니라. 다윗이 사울이 자기의 생명을 빼앗으려고 나온 것을 보았으므로 그가 십광야 숲풀에 있었더니 사울의 아들 요나단이 일어나 숲풀에 들어가서 다윗에게 이르러 그에게 하나님을 힘있게 의지하게 하였는데 곧 요나단이 그에게 이르기를 두려워하지 말라. 내 아버지 사울의 손이 내게 미치지 못할 것이요. 너는 이스라엘의 왕이 되고 나는 내 다음이 될 것을 내 아버지 사울도 안다 하니라. 두 사람이 여호와 앞에 언약하고 다윗은 숲풀에 머물고 요나단은 자기 집으로 돌아가니라. 음? 네. 어, 우리가 지금 21장, 22장을 통해서 계속 살펴보고 있는데요. 주의 말씀을 통해서 어, 참으로 애매한 고난을 받고 도망자요. 또 쫓기는 자요. 억울한 자의 신세가 된 다윗을 보게 됩니다. 어떻게 보면 이것은 다윗뿐만 아니라 성경 속의 인물들이 대부분 이 여정을 거친다는 겁니다. 도망자가 되기도 하고 쫓기는 자가 되기도 하고 원통한 자의 모습이 될 때가 사실 야곱부터 시작해 아브라함 야곱부터 시작하여 계속 반복되는 모습들을 보게 됩니다. 왜 하나님을 믿는 사람들에게 이렇게 평탄한 인생이 보이지 않는가? 이유가 도대체 어떤 것이길래 우리에겐 이러한 여정이 계속해서 성경을 통해서 하나님은 우리에게 알려주고 계신 것인가? 오늘 우리가 그것을 문제하고 그것을 문제제기하는 인생들이 우리
이 교회를 다니고 우리 공동체 안에도 있는 분들 중에도 꽤 있을 것이라고 봅니다. 오늘 우리 22장에서 사울에 의해서 다윗이 쫓겨갈 때 다윗을 도왔던 제사장 무리들이 다 죽임을 당하는 것을 보게 됩니다. 그리고 그들의 죽임당하는 모습을 보면서 22장 22절에서 다윗이 이렇게 얘기합니다. 다윗이 아비아달에게 이르되 그날에 에돔 사람 도액이 거기 있기로 그가 반드시 사울에게 말할 줄 내가 알았노라. 내 아버지의 집은의 모든 사람은 죽은 것이 내 아버지 집의 모든 사람이 죽은 것이 나의 탓이로다. 나의 탓이로다. 다윗이 자기로 인하여서 죽음을 당한 사람들의 모습을 보면서 나의 탓이로다는 고백을 합니다. 다윗은 자신이 하나님께 묻지도 않고 행한 거짓말로 인하여서 그 상황을 임기응변으로 넘긴 그 상황으로 인하여서 처참한 상황을 경험하면서 이 광야의 시기에 중요한 가르침을 깨닫게 됩니다. 이 광야의 시기에서 우리는 내 생각으로 인간 안에 있는 우리의 죄성의 본성으로 임기응변하고 거짓말로 상황을 모면하면 그것이 어떠한 결과를 가져오는지를 철저하게 깨닫게 하는 여정이 바로 이 광야의 시기입니다. 그래서 하나님께 오늘 특별히 기도하며 나가야 하고 이 상황을 통해서 하나님이 도대체 무엇을 원하는가를 보기를 원하셨던 순간들이 있는 겁니다. 오늘 영어 기도 제목을 이렇게 고백합니다. Dear God, please help me make the most of my time. 하나님, 내 시간을 가장 최고로, 나에게 주어진 시간을 가장 최고로 잘 활용할 수 있는 삶을 살게 해달라고 기도합니다. 오늘 우리가 특별히 이 다윗을 통해서 우리에게 있는 아픔, 우리에게 있는 어려움들, 그게 아픔과 어려움으로만 끝나는 게 아니라 이 여정을 통해서 하나님은 우리에게 가장 최고의 특별한 시간들을 회복하기를 원하시는 겁니다. 그것은 우리가 이 세상을 살다 보면 우리는 위기를 맞이합니다. 그래서 우리는 그 위기 가운데 임기응변과 거짓말로 하나님 반응하기도 합니다. 그러나 그것의 결과는 결국 어떻게 된다는 것을 우리가 똑똑히 보고 알고 그래서 하나님 내게 있는 그 안타까운 아픔 그리고 내 안에 있는 이 죄성의 본성을 보게 하십니다. 광야는 바로 그것을 보게 하는 시간입니다. 그러나 그것으로 끝나는 게 아닙니다. 오늘 사무엘상 22장 23절에서 다윗은 이렇게 고백합니다. 두려워하지 말고 내게 있으라. 내 생명을 찾는 자가 내 생명도 찾는 자니 네가 나와 함께 있으면 안전하리라. 다윗은 아픕니다. 힘듭니다. 나 때문에 특별히 누군가가 힘들어진다는 건 더더욱 힘듭니다. 그러나 그 힘들고 아픈 거에 매여 있지 않습니다. 왜냐하면 내가 잘못한 것을 하나님께 의탁하고 하나님이 어차피 내가 해결할 수도 없고 내가 책임질 수도 없는 일에 계속 매여 있지 않습니다. 그것을 하나님께 맡기는 겁니다. 그 영혼들을 하나님께서 거둬주시길, 그 영혼들을 하나님이 책임져 주시길, 그리고 22장 23절처럼 안전하리라. 내가 어쩔 수 없는 상황에 매달려 있는 게 아니라 그 어쩔 수 없는 것은 하나님께 맡기고 나에게 주어진 하루를 최대한 주님의 시간으로 활용하는 것을 다윗은 이 광야의 시기에 배우게 됩니다. 우리는 나의 죄로 인한 나의 실체 그리고 나의 것들로 인한 실수들 우리는 특별히 그러한 것들을 반복하는 인생을 삽니다. 그러나 거기에 매여 있지 않은 인생이 되기를 하나님은 우리에게 깨닫게 하시는 여정이 바로 이 광야의 시기인 겁니다. 어차피 내가 해결할 수도 없고 내가 어떻게 할 수도 없는 것에 매여 있는 것이 아니라 그 아픔과 슬픔을 하나님께 맡기고 내 인생의 여정은 결국 그분에 의해서 의지하며 나가야 한다는 것을 아는 것입니다. 동시에 다윗에게 이 고통과 아픔을 주신 이유를 우리는 22장 2절에서 보게 됩니다. 22장 2절에서 환난 당한 자,
모든 빚진 자, 환난당한 모든 자와 빚진 모든 자와 마음이 원통한 자가 다 그에게로 모였다. 즉 다윗은 이 환난을 당하면서 이 빚진 상황이 되면서 나에게 내가 빚져보지 않고 내가 환난 당해보지 않고 내가 원통해보지 않고는 절대 품을 수 없는 영혼들을 품게 하십니다. 우리 인생 가운데 하나님이 절대로 환난을 그냥 두시지 않습니다. 빚진 상황을 그냥 두시지 않습니다. 마음이 원통한 것을 그냥 주시는 게 아닙니다. 그걸 통해서 우린 그 영혼들을 충분히 품을 수 있는 인생의 사명의 여정을 걸어갈 수 있게 되는 겁니다. 하나님은 우리에게 그 여정을 통해서 사명을 주시는 겁니다. 이 영혼들과 함께 그 영혼들을 품고 하나님의 사명을 감당하는 인생. 그 인생이 뭐냐? 그 인생이 make the most of my time. 내 인생을 가장 잘 활용한 인생이 되는 것입니다. 이것을 깨달은 다윗은 이제 인생의 태도가 달라집니다. 자기가 이 여정을 통해서 하나님이 나를 돌아보게 하고 내 안에 있는 죄성을 돌아보게 하고 그리고 거기서 매여 있는 게 아니라 결국 사명으로 그 환난당한 자, 빚진 자, 원통한 자를 품는 사명의 길을 걸어가게 하시는 그 하나님을 의지하면서 깨달은 이 다윗은 매일매일의 시간을 대하는 태도가 달라지는 겁니다. 매일매일 시간을 대하는 태도가 달라지는데 그 중에 하나가 오늘 사무엘상 23장 1절입니다. 사람들이 다윗에게 전하여 이르되 보소서 블레셋 사람이 그 일날을 쳐서 그 타작마당을 탈취하더이다. 갑자기 다윗이 그 사명의 여정을 이 매일매일의 시간을 대하는 태도가 달라진 이후에 블레셋 사람들이 그 일날을 타작할 때까지 기다렸다가 타작이 끝나면 그것을 탈취하는 일들의 얘기를 듣게 됩니다. 그 일라 지역은 블레셋 지역과 접경에 있었고 곡식을 추수할 때까지 블레셋은 1년 동안 기다렸다가 그들이 추수가 끝나면 그 1년에 추수한 그 농사를 빼앗아가는 참으로 억울하고 원통한 일을 자주 겪었던 지역이 바로 그 일랍니다. 1년 농사가 이렇게 허무하게 끝나는 억울하고 영통한 일을 당하는 그 그일라 사람들의 이야기를 다윗이 그냥 지나가질 못합니다. 왜? 자기가 원통한 소식을 듣고 그냥 넘어가질 못합니다. 그냥 지나치지 못합니다. 그 원통함을 자기도 겪고 있고 그것을 겪고 있는 사람들이 함께하기 때문입니다. 그렇다고 함부로 자기의 감정에 충실해서 그들을 돕겠다는 결정도 자기가 하지 않습니다. 자신의 임기응변과 거짓말로 어떠한 결과를 가져왔는지 알기 때문입니다. 그래서 그는 이러한 기도를 합니다. Please help me make the most of my time. 내 시간 가운데 하나님 오늘 이 주어진 하루를 살면서 2절에 이렇게 고백하죠. 이에 다윗이 여호와께 묻자와 이르되 내가 가서 이 블레셋 사람들을 치리이까? 여호와께서 다윗에게 이르시되 가서 블레셋 사람들을 치고 그 일날을 구원하라. 자기가 결정하지 않고 이제 다윗은 분명한 삶의 태도를 회복하게 됩니다. 그것은 뭡니까? 결정하기 전에 하나님께 먼저 물어봅니다. 그랬더니 하나님이 광야에서 바로 응답하시는 것을 경험하게 됩니다. 우리 개인의 문제와 우리 개인의 상황에 매달릴 때는 경험하지 못했던 응답을 경험하게 됩니다. 그 누군가를 위해서 기도할 때, 그 누군가의 억울함을, 원통함을 놓고 기도할 때 하나님은 다윗에게 바로 응답해 주시는 반응을 하십니다. 가서 그 일날을 구원하라고 하나님이 그 억울한 자들을 구원해 주라고 말씀해 주십니다. 그런데 이때 이 이야기를 다윗과 함께하는 400명의 사람들에게 이야기합니다. 그러자 다윗의 사람들이 그에게 이르되 3절 23절 3절에서 보소서 우리가 유다에 있기도 두렵거든 하물며 그 일라에 가서 블레셋 사람들의 군대를 치는 일을 하리이까? 이들의 이 반응이 어떻게 보면 상식적이고 당연한 반응입니다. 우리가 지금 사울에게 쫓기고 있고 우리 살기도 바빠 죽겠는데 우리가 지금 누굴 돕습니까? 지금 당장 내 코가 석자인데 이곳에서 우리가
그들을 도왔다는 걸 알면 사울이 와서 우리를 쫓아낼 것이고 우리를 죽이려고 할 것이고 동시에 블레셋과 또 대적이 되어서 블레셋 사람들도 우리를 죽이려고 할 텐데 도대체 무슨 소리를 하시는 겁니까? 그들은 어떻게 보면 이 당연한 반응을 했고 다윗은 그 반응에 그래도 내가 리더로서 이 얘기를 했는데 너희가 이렇게 반응해? 라고 그들과 싸우거나 갈등하거나 함부로 고민하지 않습니다. 논쟁하지도 않습니다. 그는 23장 4절에서 이렇게 행동합니다. 다윗이 여호와께 다시 묻자온대. 다시 묻자온대. 결국 다윗은 이 광야의 시기에서 아주 중요한 것을 깨닫습니다. 무언가 행동하기 이전에 기도하고 행동한 것을 하나님의 응답을 받았다고 그 응답대로 그대로 밀어붙이는 것도 아니고 갈등이 있었을 때 다시 한번 물어보는 것. 하나님께 다시 묻는. 그래서 결국 23장 4절에 다시 묻습니다. 여호와께서 대답하여 이르시되 일어나 그 일나로 내려가라. 내가 블레셋 사람들을 네 손에 넘기리라. 다시 한번 물었는데 하나님의 확신이 다시 한번 임합니다. 그리고 그 이야기를 그 함께하는 사람들과 나누죠. 그리고 5절에 다윗과 그의 사람들이 그 일나로 가서 블레셋 사람들과 싸워 그들을 크게 쳐서 죽이고 그들의 가축을 끌어오니라. 다윗이 이와 같이 그 일나 주민을 구원하니. 결국 다시 한번 묻고 나서 하나님께서 인도하심을 받아 그 일을 합니다. 오늘 우리가 첫 번째로 좀 기도하며 나가길 원하는 것은 이것입니다. 하나님, 우리에게 우선순위, 삶의 우선순위, 내게 주어진 하루의 우선순위, 이 우선순위가 바로 이 하나님과의 소통이 되게 하여 주십시오. 이 기도가 없이 움직였던 모든 것들, 그리고 기도가 다시 한번 기도가 없이 논쟁하고 싸우지 않는 이 다윗의 모습을 통하여서 우리가 다시 묻는 기도의 사람이 될 때 하나님 그 사람들을 통해서 하나님은 하나님의 사명을 이루는 하루를 주십니다. 오늘 우리가 이 새 한 달 11월을 시작하면서 하나님께서 우리 주은혜 공동체 한 분 한 분들에게 다윗과 같이 하나님 아픔과 상황과 어려움에만 매여 있지 않고 결국에는 하나님께 그 기도로 나아가게 하여 주시고 그 기도가 제대로 응답되었다 할지라도 다시 한번 하나님께 묻는 그 기도의 자리를 놓치지 않음으로 인하여서 하나님께서 주시는 내게 주시는 이 하루의 최고의 시간을 활용하는 인생들을 살게 해달라고 기도하며 나갈 수 있길 바랍니다. 우리는 나도 힘들지만 백성들이 아픔과 어려움을 품고 기도의 자리로 간 이 다윗의 모습을 통해서 기도는 무기력해 보이고 별 능력이 없어 보이지만 결국에는 그 기도가 우리의 시간을 가장 최대로 활용할 수 있는 지름길임을 깨닫는 이 한 달의 시작이 되게 해달라고 우리가 기도하며 나가는 이 하루가 되시길 소원합니다. 그래서 한 분 한 분들이 반드시 특별히 내가 내 문제가 아니라 누군가의 문제를 놓고 기도할 때 하나님이 어떻게 응답하시는지를 경험하는 그 체험이 있는 이 한 달이 되게 해달라고 기도하며 나갈 수 있길 바랍니다. 그리고 오늘 두 번째로 우리가 살펴볼 때 결국 다윗은 그들을 구원해 줬습니다. 근데 다윗이 그들을 구원해 준 것과 달리 7절에서 보시면 다윗이 그 일나에 온 것을 어떤 사람이 사울에게 알림해 사울이 이르되 하나님이 그를 내 손에 넘기셨도다 하며 사울에게 넘기는 사람들이 발생합니다. 그리고 그 사울의 음모를 다윗이 깨닫고 다시 한번 기도의 자리로 나아갑니다. 그게 23장 10절입니다. 10절에서 다윗이 이르되 이스라엘 하나님 여호와여 사울이 나 때문에 이 성읍을 멸하라고 글라로 내려오기를 깨한 다음을 주의 종이 분명히 들었나이다. 어떻게 할까요? 또 물어봅니다. 하나님께 또 다윗은 그들에게 물어보면서 깨닫습니다. 인생이라는 것, 인간이라는 것,
그일라의 백성들을 구원해 줬는데 그들이 다윗을 배신하는 것을 보게 됩니다. 어떻게 보면 어떻게 그럴 수 있느냐라고 우리가 생각할 수도 있습니다. 어떻게 그 어려운 중에 그들을 구원해 줬음에도 그들은 또 다윗을 배신하는가? 근데 저와 여러분이 다시 한번 성경을 통해서 분명히 아셔야 할 건 인간이 어떤 실체인지를 아셔야 합니다. 이들을 통해서 배신감을 느끼고 마음 아파할 게 아니라 그게 죄인 죄성을 가진 인간의 실체임을 알아야 합니다. 그걸 특별히 대단한 아픔이나 아니면 그 사람에 대해서 대단히 실망하거나 그럴 것이 없다는 겁니다. 이게 인간이기 때문입니다. 죄성을 가진 인간은 결국 이럴 수 있다는 겁니다. 다윗은 그들에게 어떻게 그들이 이럴 수 있느냐 그들에 대한 배신감이나 그들에 대한 복수의 칼을 가는 게 아니라 그는 결국엔 하나님께 다시 물어보고 그게 인간의 실체임을 알고 23장 10절처럼 하나님께서 들은 대로 듣고 그는 그들을 탓하고 그들을 원망하고 그일라와 싸우지 않고 13절에 이렇게 얘기합니다. 다윗과 그의 사람 600명가량이 일어나 그일라를 떠나서 갈 수 있는 곳으로 갔더니 일어나 오늘 하나님께서 우리를 사람들과의 갈등과 환난과 어려움 가운데 그냥 주저앉아 있지 않고 배신감에 치를 떨고 있지 않고 일어나게 하시는 이 자리를 하나님께 듣고 일어날 수 있는 우리가 이 복된 이 한 달이 시작되길 바랍니다. 사람 때문에 지쳐 있습니까? 마음이 상해 있습니까? 그 자리에 주저앉아 있는다고 바뀌는 건 하나도 없습니다. 오늘 주님의 말씀을 들어야 합니다. 주님의 말씀을 듣고 사사로운 감정과 사사로운 마음에 그 복수의 칼을 가는 게 아니라 일어나 주님이 원하시는 그 하루를 일어나 가치 있게 활용하는 저와 여러분이 되시길 바랍니다. 오늘 우리 가운데 각각 어떠한 형편에 있든지 간에 우리는 우리를 주저앉히려고 하고 우리를 무너뜨리려고 하는 세력 가운데 늘 놓여 있습니다. 그러나 그 자리에서 하나님이 일어나라고 말씀하십니다. 왜냐하면 그것들이 우리를 해할 수 없기 때문입니다. 결국 23장 14절을 보십시오. 23장 14절 보면 다윗이 광야 요새에 있었고 또 십광야 산골에 머물러 있으므로 사울이 매일 찾되 하나님이 그를 그의 손에 넘기지 아니하시니 사울이 매일 다윗을 찾고 있습니다. 그러나 사울의 정보력, 사울의 군사력, 사울의 지력은 하나님의 인도를 넘어설 수 없습니다. 오늘 우리가 이 하나님을 믿고 이 하나님을 의지하고 이 하루를 살아가게 될 때 결국 우리에게 있는 문제에 집중하는 게 아니라 우리를 인도하는 하나님에게 집중하는 인생을 살게 되고 그 인생 가운데 우리는 오늘 15절, 16절에서 보시면 사울의 아들 요나단이 일어나 수풀에 들어가서 다윗에게 이르러 그에게 하나님을 힘있게 의지하게 합니다. 그리고 우리 공동체가 하나님 문제와 상황 가운데 그 문제에 대한 해결책을 주려고 하는 것이 아니라 하나님을 힘있게 의지하게 하는 이 요나단과 같은 공동체의 역할을 감당하는 저와 여러분이 되실 수 있길 바랍니다. 오늘 시편 54편에서 이 시기에 다윗이 이 안타까움과 이 억울함 속에서 이 시기에 다윗이 지었던 시편이 54편입니다. 그 54편에서 이렇게 고백합니다. 참으로 주께서는 모든 환난에서 나를 건지시고 내 원수가 보응받는 것을 내 눈이 똑똑히 보게 하셨나이다. 오늘 하나님께서 이 고백을 가지고 오늘 하나님 이 한 달을 주저앉아 있는 하루로 하루를 망치지 않게 해주십시오. 마음이 상한 것으로 하루를 망치지 않게 해주십시오. 내게 주신 매일매일의 하루 가운데 주께서 모든 환난에서 나를 건지시고 내 원수가 보응받는 것을
내 눈이 똑똑히 보는 그 매일매일의 하루를 살아가게 해달라고 고백하고 기도하며 나가시는 저와 여러분이 되시길 바랍니다. 우리 함께 기도하며 나가실 때 주님, 결국에 인생은 하나님께 달려 있고 내가 얼마나 하나님께 기도하는 자리를 우선순위에 두는가에 달려 있음을 알게 해주십시오. 다윗처럼 이 하나님의 소통을 멈추지 않는 저희들 되게 해주시고 상황마다 환경마다 흔들리는 인생이 아니라 그 모든 것들보다 뛰어넘는 그 모든 것을 뛰어넘는 하나님의 손을 의지하는 그 기도의 사람들로 살아가게 해달라고 고백하며 나가실 수 있길 바랍니다. 자, 이렇게 기도하시겠습니다. 특별히 오늘 환난 당한 자들, 어려운 자들, 원통한 자들, 빚진 자들을 우리가 품고 기도하는 사명의 자리를 회복하는 이 11월 한 달이 되게 해달라고 기도하며 나가시겠습니다.